প্রকাশ্যে দিবালোকে বন্দুক দেখিয়ে টাকা ছিনতাই ঘটনার জেরে আতঙ্কে খড়িবাড়ির থানঝোড়া মোড়ের ব্যবসায়ীরা। রবিবার ভর দুপুরে থানঝোড়া মোড়ের রূপাঞ্জতে এক লটারির টিকিটের দোকানে এক দুষ্কৃতী বাইক দাঁড়িয়ে বন্দুক বের করে। টিকিট বিক্রেতাকে প্রাণে মারার ভয় দেখিয়ে বন্দুক উঁচিয়ে 7 থেকে 8,000 টাকাও টিকিট নিয়ে চম্পট দেয় দুষ্কৃতী। গোটা ঘটনায় আতঙ্কে এলাকাবাসীরা। ঘটনার খবর পেয়ে ঘটনাস্থলে খড়িবাড়ি থানার পুলিশ। প্রত্যক্ষদর্শীর দাবি, পেট্রোল পাম্পে জিজ্ঞেস করতেই ব্যাগ থেকে বন্দুক বের করে হুমকি দিয়ে টাকা নিয়ে চম্পট দেয় দুষ্কৃতী। দ্রুত দুষ্কৃতীকে গ্রেফতারের দাবি স্থানীয় ব্যবসায়ীদের। বাজারের দিনে নিরাপত্তা ব্যবস্থা সুনিশ্চিত করতে পুলিশের টহলদারি ও সিসিটিভির দাবি স্থানীয় ব্যবসায়ীদের। ঘটনার তদন্তে নেমেছে खड़ीबाड़ी थानार पुलिस। यहाँ पर एक बाइक आया पंजर खड़ीबाड़ी से रुका मेरा साहब पास में ही पूछ रहा था पेट्रोल कहाँ है, तो बोले पेट्रोल पास में है। पूछ रहा एटीएम कहाँ पर है, तो बोले एटीएम भी छोड़ कर बाजार में था। तब मेरा काउंटर के सामने में आके एकदम बैग को पंजर बैग को लगा दिया, कट करके बैग का चेन खोला, बस रिवॉल्वर मेरा सामने में कर दिया। बोल रहा पैसा नहीं देगा तो बैग शूट कर देंगे, जल्दी से पैसा दो। गाड़ी स्टार्ट है, गाड़ी बंद नहीं किया है, गाड़ी तो स्टार्ट है। कट करके हम पैसा वैसा था, जितना पैसा था बस दे दिए। पैसा तो पॉकेट में भी नहीं डुबाया, पैसा तो एकदम हाथ में ही है, पैसा हाथ में ही है। बस मेरा उसमें 8 को 25 सीरीज था, 8 को 25 सीरीज हाथ में पकड़ा हुआ है। एक बार में 80 का स्पीड में बाइक एकदम लेके भाग गया है पूरा रनिंग में। हम बाइक के पीछे गए पकड़ने के लिए, बाइक पकड़ा नहीं गया, एकदम पूरा रनिंग में चला गया। क्या पकड़ा था तुम्हारा? बंदूक क्या पकड़ा? बंदूक पकड़ा था मेरा माता के सामने में, करीब सीधा सीधी में। क्या बोला? बोल रहा था पैसा नहीं देगा तो शूट कर देंगे। चिल्लाया नहीं? हम मेरा एकदम बोली बंद हो गया, हम मुझे चुपचाप हो गया एकदम, मेरा एकदम बोली बंद हो गया। डर के मारे। बाइक क्या बाइक था? एवेंजर बैग था, काला रंग का। पहचान में आया? पहचान का नहीं आया, वो हमको लग रहा है बाहर का था, मोटा छोटा था, लंबा था। गाड़ी के जो जैसे लग रहा था जैसे शायद हमको बिहार का गाड़ी था। पुलिस वैन आया था, पुलिस वैन बोल रहा है ठीक है हम देखते थे। नाम क्या? नाम धर्मवीर महतो। कौन सा जाएगा? रूपंजोत। क्या का दुकान है? मेरा लॉटरी का दुकान है। बोलना वो आया बोला जे पेट्रोल पंप कहाँ पर आया था, हम लोग बोला से ये सामने है 2 किलोमीटर होगा, तो खड़ा हो गया वहाँ पर। अब एक बगल हाईवे है, उसके बगल में खड़ा था। तब हम लोग के 2 आदमी के देख, एक आदमी और आया बाइक वाला था, वो टिकट लिया चला गया। उस जाने के समय में इसको बगल में लगा दिया, आया बस बैग ठोकर घुराया, अब तो निकाला, हाथ दिया बैग से पिस्तौल निकलाया, अब बोलता है इसको पैसा दो। हम सामने में था बगल में, इतने देखा देखते मात्र हम लोग के बोलती बंद हो गया। इठो पैसा निकाल के दे दिया, देने के बाद में बस एक बार स्टार्ट किया, बस चलते रहा। पेट्रोल पंप तरफ हाँ हेलमेट पहना। किधर से आया था वो? खड़ीबाड़ी तरफ से। क्या लेके आया था वो? गाड़ी? गाड़ी या पैदल? ना गाड़ी था। कौन सा गाड़ी? बाइक होता है क्या? नंबर पहचान में आया? नहीं पहचानने में नहीं है। पुलिस आया है? पुलिस अभी तो आया है। क्या बोला पुलिस? क्या बोला? लिख उख के ले गया, क्या तो अब बोला है, अब क्या करेगा नहीं करेगा तो वही लोग जानेगा ना। आपने साथ में था? साथ में था उसका? इसका साथ में? हाँ इसको साथ में था, 2 ही आदमी था हम लोग वहाँ पर। क्या का दुकान था? क्या का दुकान था? टिकट का। आपका क्या का दुकान? हमारा कुछ नहीं, इसी बैठा था, मछली मारने जाता था। बसंत साहनी ঠেংজরা বাগান 8 নম্বর লাইন। এখানে হঠাৎ করে 11টার দিকে কিছু দুষ্টিকারী ছিনতাই করতে আসে বন্দুক দেখিয়ে। তো হঠাৎ করে হওয়ার কারণে এখানে লোকগুলো আতঙ্ক হয়ে বাড়ি থেকে বার হয়ে আসে। এই মার্কেটটা মোটামুটি জমছে, মার্কেটটা মোটামুটি 4টার পরে ভিড়ভাট্টা হয়, এরকম যদি হয় আমরা একটু আতঙ্কে থাকবো। প্রশাসনকে আমি এই কথাই বলবো যে এখানে সিসি ক্যামেরার ব্যবস্থা করে দেয় এবং এখানে যদি সুরক্ষা দেয়, পুলিশ প্রশাসন থাকে, সিভিক পুলিশ বা যারা পুলিশ থাকে। এখানে চৌধুরী মোড় আছে, আগে ট্রাফিক ছিল, তখন সুরক্ষা ছিল, এখন ট্রাফিক গুলো রাখে না, জাম হয়ে যায়, অনেক সময় অসুবিধায় পড়ে মানুষ। আর এই হওয়ার কারণে আমরা আতঙ্কিত আছি। প্রশাসনের এটা আমার দাবি যাতে এখানে সিসি ক্যামেরা লাগায়, এটা এদের দৃষ্টি আকর্ষণ করুক। এই আমার ছোট বক্তব্য। লটারির দোকানে লটারির দোকানে কেমন করে হয়েছে? এটা বন্দুক ভিড়ে হয়েছে, ভাবছে 50-60 হাজার টাকা ছিল, কিন্তু যা শুনলাম যে 10-12 হাজার টাকাই ছিল। এটা তো কম পরিমাণে, এখানে আশেপাশে কয়েকটা সিএসপি আছে, চলছে, এটা একটা সুরক্ষার ব্যাপার আছে প্রশাসনের। পাশে আইডিবি একটা সিএসপি আছে, এখানে অমল সিংহ নামে একজন আছে, তা আমাদের সুরক্ষা দরকার আছে। এই জন্যই বলছি আপনাদের মাধ্যম দিয়ে, সোশ্যাল মিডিয়ার মাধ্যমে
যাতে করে প্রশাসন আমাদের দিকে দৃষ্টি আকর্ষণ করে। দিন দাহাড়ে এই 11টার সময় হ্যাঁ, এটা তো আচমকি ব্যাপার, একটা দিন দাহাড়া মানে একটা সাংঘাতিক ব্যাপার। মানুষ এটা আলোচনা করছে, মানুষগুলো আপনি আরো জিজ্ঞাসা করে জানতে পারেন। পুলিশ আসছিল? হ্যাঁ, পুলিশ আসছিল। পুলিশ কি পুলিশ প্রশ্ন করলো, জানকারি নিল কোন দিকে ভাগছে। আর এখানে পাশে পেট্রোল পাম্প আছে, এখানে সিসি ক্যামেরা দেখার চেষ্টা করলো, নম্বর খোঁজার চেষ্টা করলো, পালো না। এখনো পর্যন্ত দুষ্কৃতীদের কোনো হদিশ পাওয়া গেছে? না, এরকম তো আমার কাছে খবর আসেনি। আমি যাচ্ছি এখানে সিসি ক্যামেরা লাগাও 2টা, আর প্রশাসন মানে এখানে গাড়িতে যখন বাজারটা লাগে সকাল থেকে সন্ধ্যা পর্যন্ত, যেহেতু এটা এখানে মার্কেট, খুবই লোকও আসে এখানে, একটা ভালো মাংস, মাছ, এভরি সবকিছু সবজি টবজি পাওয়া যায়। কি নাম আপনার? আমরা সুকুমার বর্মন। কিসে দোকান আপনার? আমার আইডিবি ব্যাংকের সিএসপি আছে। কোন জায়গায় এটা? এটা হচ্ছে ধানজিরা মোড়, রূপঞ্জোত। আমি যে জায়গায় আছি রূপঞ্জোত থেকে বলতেছি।